పేరు పక్కేది పేరు వందని అంటారు. అందుకే అందరు నాగా కావాలి మోసేది కొడుకులు కన్నీళ్ళు తీసేది బీజలు అవు మానవుడు అనుకుంటాడు నాదా జేబుల డబ్బులు ఉన్నప్పుడు అవు అడవిలో 10 ఎకరాల భూమి కొనాలి బాయి కొనాల బంగ్లా కట్టాలనిపిస్తుంది ఒంటి రక్తం ఉడికి మంచాల పడ్డనాడు ఈ మనిషికి మరో మనిషి అవసరమయ్యా మానవ జీవితం అంటే మనమ కరెంటు ముఖ ఎలాంటిదో మానవ జీవితం ఎలాంటిది నాదా కరెంటు ముక్క ఎప్పుడు ఎగిరిపోయింది ఎవరికి తెలియదు ఈ బొందిన జీవి ఎప్పుడు బందుకు జరిగేది ఎవరికి తెలియదు కాడు రమ్మల్ని అడుగు పోనరు మల్లనాడు ప్రాణనాదా ప్రాణనాలు మన కొడుకు అగ్గికుండ పట్టుకొని ముందరది కొడుకులు లేకపాయే పోనాలు కొడుకుల సంతానం వల్ల లేకపోయినా మన గడ్డిలో గుడ్డిలో మనకొక బీజుంటే అగో కాళ్ళు కడిగి కన్యదానం చేసి వయసేదర పెట్టి సాగదోలిన్నాడు అగో అందుకే అంటారు నాదా అగో కర్మ నాకు అయి మనం కాలం చేస్తే నాదా సర్కారు పైకమాగలేనగో సర్కారు పైకమాగది నాదా ఇక్కడ చచ్చిపోయిన వదలాము అత్తగారింటి కాడున్న బిడ్డకి ఏర్పాటైతే ఏ బిడ్డకు దుఃఖమాగు ఏ బిడ్డకు బాధాగు మొన్న మామ మధ్యన మాట్లాడింది మామకి రోగం వచ్చరాని చేతులున్నా పని చేతులున్నా పని చేతులు వదిలిపెట్టి కలుపుతారా మనక అంటానే బిడ్డ బిడ్డ ఊరుకుంటా ఏడువాడల పొండి ఏడుచుకుంటా తల మోదుకుంటా అది అరుచుకుంటా ఊరికచ్చి 3 రోజుల సేపలయ్యి మురుగు వాసన వచ్చిన మందిని వాపుకుంటేనే రాదు ఏ బిడ్డ దుఃఖము ఏ బిడ్డకు బాగా మామ కొద్ది అయితే మా కనబడుతుందా ఇంతమంది బలం కనబడతారు కానీ మామ మా కనబడుతుందా అని కనుకున్న బిడ్డలు రిగచ్చి చూడవచ్చిన జనం ముక్కులు మూసుకున్నా మూతులు మూసుకున్నా కడుపున పుట్టిన బిడ్డకు ఏ బిడ్డకైనా వాసన రారు అయాసన రారు గిదే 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 బిడ్డో మన బిడ్డ ఉరిగచ్చి ముఖం మీది పడ్డ తీసి ముఖంలో ముఖం పెట్టి నీ బిడ్డ నచ్చిందే అమ్మా నీకు ఈ బిడ్డానికి రాలేదా
అవనే నాదికి రాలేదని నాడు వీళ్ళనేమో నాకేమాట చెబుతే అవ నాతోడు మాట్లాడు నాతోడు ముచ్చట పెట్టు అని పెంట వీధి కోడి తమ్ముకొని బుక్కినట్టు ఇటు ఒక్కొక్క ముచ్చట వల్లించుకుంటే మన బిడ్డ ఎడితేనే రాదా మన బిడ్డ కంటి నీరు మీద పడితే సచ్చిన మన దేవి సరగా మందు ఏ తల్లైన కోరుకుంటది నాదా ఆడిబిడ్డ లేని సాగు సావరాదు అరతి లేని చేత చెయ్యరాదంటారే ఇవాళ బూదునూరు గ్రామంలో జరిగే పండుగ దుండ్రవారి ఇళ్ళల్లా గతల్లి లతవ్వ కొడు తండ్రి కుమారస్వామి ఒక బిడ్డను అన్నారు ఒక కొడుకును అన్నరే నాకొక్క బిడ్డ అని నాకొక్క కొడుకు గతల్లి లతవ్వ నా పుణ్యము గర్భానైనా నాకొక్క బిడ్డని నాకొక్క కొడుకు అయినా కట్టము ఏది కట్టము ఏది విద్యను చదువుకునే బడికి పోయి కొడుకింటికి రాకపోతే నా కొడుకు రాలే నా బిడ్డ రాలే అని ఆ బిడ్డలారా మీరు అడిగి పండుకుంటే తినకున్నా తినిపించిన అది పండుకుంటే కొడుక నువ్వెక్కడున్నా కానీ రా కొడుకో నా కొడుకు రాలే నా కొడుకు రాలే అని నేను 4 వాడలు తిరిగి కొడుకా నిన్ను తీసుకొచ్చి నీకు దానం పోసి నీకు పల్లెం కడగచ్చి నీకు అన్నం పెట్టామని పోతానరాయ్యా ఓ బిడ్డ మేఘనవో అమ్మ బాకి తీరుతాందే ఆపదచ్చినాడా వాలి కత్తది బాధలచ్చినాడు నీకు బాబాది కత్తడమ్మా బిడ్డ కొడుక నా బాగి తీరనాయ్యా నా కొడుక అది నాకు అయ్యా మీరు రేపు పొద్దుగారా ఎవరింటికి వాళ్ళు పోతేనే వింటూ మీరు దిక్కు వల్ల బతురోలే తమ్ముడు మొఖం నువ్వు చూస్తావు నీ మొఖం తమ్ముడు చూస్తాడు అందరూ పోయినాక అవ్వాలి కత్తి ఆ గోడకున్న పూట తీసు కత్తుకొని ఆ బిడ్డ మేకనా అమ్మ నీకు నేను ఆదికి రాలేదా నిన్నెవరు దెబ్బ కొట్టిరే అమ్మో నీ అమ్మగారింటి ఓ పోయిన మమ్మల్ని తీసుకొని అక్కడ అడక తిని బతికిన బతుకుతుమే అమ్మా అమ్మమ్మ ఇంటికి ఓ పోయిన నీ వెనక ఎవరు రాకపోతురా నీకు పెద్దలేమో సరిపోయిరే అమ్మా ఈ కొడుకాదికి రాలేదా ఈ బిడ్డ ఆదికి రాలేదా మమ్మల్ని ఎవరు చేతనే పెట్టినేమో మేము దిక్కు వల్ల బతునమేమా చెట్టుకు చెట్టు దీ ఉన్నది గుట్టకు గుట్ట దీ ఉన్నది కానీ
అమ్మ మాకు నీవు లేదు దిక్కు వల్ల బస్సులో వేసిపోతివా అమ్మా మేమే ఊరికన్నా పోతే మీ అవ్వలతవ మంచుకున్నది మీ అయ్య కుమారస్వామి మంచుకున్నాడా అని మమ్మల్ని ఎవరన్నా అడిగిన నాడు మా నాయన మంచిగానే ఉన్నాడు కానీ మా అవ్వ చచ్చిపోయింది లతవ్వా నేను అవ్వలేని బిడ్డను అవ్వలేని కొడుకునాని కొడుకో నువ్వు అడిగిన వాళ్ళ తోటల్లో చెప్పుకుంటా బిడ్డ సేళ్ళల్లో సెలకల్ల బడికి పోయిన కాడ నువ్వు ఇన్ని రోజులు బడికి ఎందుకు రాలేదు బిడ్డ అంటే మా వాళ్ళ తవ్వ చచ్చిపోయింది మావను దాచుకోలేను మావ పండుగ నిన్నయింది నేను బడికి నిన్ననే బయలుచ్చి నన్ను చెప్పుతావా బిడ్డ నీకు అవ్వాది కత్తదా బిడ్డో నీకెన్నడాదికి రాకపోయిననే మేఘనా రేపటికల్లా పెరిగి పెద్ద ఇల్లాడు నువ్వు రిడు పోలు విధగానే నా బిడ్డ పచ్చని పందిరిల కింద ముచ్చాల పోరు మీద బిడ్డ మేఘనవా నువ్వు కూకున్న నాడు పిలవాని తల్లిదండ్రులు రావాలి అమ్మాయి తల్లిదండ్రులు రావాలి బిడ్డ మేఘన మీ అవల తమని విలువు మీ నాయన కుమారస్వామిని విలువు నీకు కాళ్ళు కడిగి కన్యదానం చెయ్యనన్నాడమ్మా నీకు రెండు పోలు మీద కాదే మేఘనా వారికి వస్తుందానే నా బిడ్డు అవలేని బిడ్డగాని మేఘనా మేము చిన్ననాడే మా వాళ్ళ తమ మందు అయి చచ్చిపోయిందంటవా బిడ్డ నా కాళ్ళు కడగడానికి మామ లేదు మా నాయన ఒంటరి కొని మా తమ్ముడు సిన్నోడు నా కాళ్ళు కడిగి కన్నాను చేసే నాకెవరు లేరంటవా బిడ్డ ఓ నాయన సమ్మయ్య లక్ష్మి నీ కళ్ళ గడప గంటి పెట్టిపోతాననే నాయను లక్ష్మి ఊళ్ళో నా బిడ్డనిస్తే నాకే కట్టం వచ్చిన ఏ బాధ వచ్చిన నడుచుకుంటా అనుకున్నవా నాయన నా కట్టం అడుగుతుంది నా బిడ్డ నా సుఖం అడుగుతుంది అనుకున్నారావా నీ కట్టం అడిగే బిడ్డను పోతున్నా ఓ నాయన సమయ ఓ లక్ష్మి మీరు నన్నెట్లా సాధిండ్రో నా బిడ్డను కట్టదాదుకోండ్రి నా కొడుకుని కట్టదాదుకోండ్రి నా బిడ్డ చచ్చిపోయింది వాళ్ళతోటి నాకే పనని చిన్న చూపు చూడకుండ్రే అమ్మో మీరెందుకు వచ్చిండ్రు మా ఇంటికానంటే మామూలున్నప్పుడేమో మా తాత రమ్మనుడు మా అమ్మమ్మ రమ్మన్నది ఇవాళ ఎందుకు వచ్చినవన్నదా అని నా ఇద్దరు పిల్లలు ఏడ్చుకుంటూ ఇంటి గురికొచ్చి గోడకున్న ఫోటో కాడికి వచ్చి ఆ ఫోటో ముందు పెట్టుకొని నా బిడ్డ మేఘన నా కొడుకు ఎడతాడమ్మా ఓరి తమ్ముడా కుమారు ఓ మరదలా కావ్య నేనడానికి రాకపోయినరా తమ్ముడు ఏడాదికి ఒక్కనాడు రాకిట్ల పండుగ నాడు నేను 7 గంటల వరకు నీ ఇంటికి వచ్చి తమ్ముడా కుమారు తాను నీకు రాకిడి కట్టి పనికి పోతానంటారా నా చేతి రాకిడు నా తమ్ముడా బాగి లేదు నా తమ్ముడు అందుకే అంటారు సెల్లలా నా బాగి దిగిరే అమ్మా
ఇవాళ ఆత్మగల్ల సెల్లారి గచ్చన తల్లికి సెల్లే మాలత నేను అక్కడెళ్ళిపోతానే మరది సాయి ఇవాళ చెల్లెలా నేనడానికి రాకపోయినా నా లేకుంటే నా చిన్నమ్మ ఇల్లాని నీటికి నా బిడ్డలు వస్తారమ్మా బలగా నివాసి బంధుకు జరిగిన ఇవాళ అందుకే అంటారు వత్త సమ్మవ్వ నీ కోడలు బాగి తీరింది నా ఇద్దరు పిల్లలు తీసి నీ చేతులు పెట్టిపోతానన్నదా బావా సమ్మయ్య అక్క స్వరూపవా ఓ మేనగోడల సుప్రియ నువ్వెవరేని బిడ్డవే బిడ్డు మేనత్త ఇల్లని నువ్వు నా ఇంటికి తిన్నాడు నాడి బిడ్డ తిన్నాని ఉరికచ్చి కాళ్ళకు నీళ్ళిచ్చి నీ కట్టబడిగా అత్తను పోతున్నానమ్మా నేను బలగాల్ని వాసిపోతల్లా నేను అందరింటారటి పండును గాలికి తగిన పతంగి చేసిపోతన్నా ఓ కొడుగా సుధాకరు నా బాకి తీరింది నాయన ఓ భరత కుమారస్వామి నా ఇద్దరు పిల్లల తీసి నీ చేతులు పెట్టిపోతానా భర్త ఉన్నన్ని రోజులే భార్య సుఖము భార్య ఉన్నన్ని రోజులే భర్త సుఖము భర్త లేని ఆడదానికి బదనాములు ఎక్కువ భార్య లేని మొగోడికి బాధలు ఎక్కువ నాడు నిన్నంగట్ట కోదిరి చేసిపోతాన్నా గాలికి తగిన పతంగి చేసిపోతాన్నా ఇవాళ సుమల తమ ప్రాణం పోతే గా బిడ్డ మేఘనా కొడుకు తల్లి ఎంత పొడుగున్నదో అంత పొడుగుతవాడి ఓ వాడి వర్రిన్నాడు ఆ బిడ్డ కన్నీరు మేఘన కన్నీరు తల్లి లతమ్మ ఎద మీద పడ్డనాడు సత్రజీవి సరగవచ్చినాడా ఇక నేను ఉన్నదిగా కొడుకు అగ్గికుండ పట్టుకోనే అమ్మా ఏడుదో కుండ పట్టుకొని ఏడు మన్నవా అమ్మా నేను ఈ కొడుకాదికి రాలేదా అక్కాదికి రాలేదా మమ్మల్ని దిక్కు వల్ల పత్తులు వేసిందవరారా నేను మామని దాచుకుంటున్నాని ఆ చిన్న కొడుకు ఆత్మగల్లోడు అగ్గికుండ పట్టుకొని ముందు నడిచి ఏడుతంటే చూడ వచ్చిన జనం అందరూ ఏడిసిండ్రు ఆడోళ్ళు ఎడితే అందరు ఎడతారు నాదా మగవాళ్ళు ఎడితే కలగలి మీద ఆడది ఆడోళ్ళతోటే రాయబారము ఆడోళ్ళతోటే తీయే ఆడోళ్ళతోటే బలగము ఇవాళ ఆత్మగల్ల తవ్వ ప్రాణం పోతే ఇవాళ కొడుకు పండుగ వేయవచ్చనా